సాయిరామ్. ఆంజనేయుని ఆనతి. శ్రీ ఆంజనేయ స్వామివారి దివ్య సందేశము. ఆగస్ట్ 25, 2015. స్వామి, సాధనలో మొదటి దశ అయిన ఏకాగ్రత గురించి తెలుసుకోవాలని ఉన్నది స్వామి. సమాధానము: ఏకాగ్రత అనేది కొంచెం సామాన్యమైన విషయం. ఎవరైనా కాస్త గట్టిగా ప్రయత్నం చేస్తే చేస్తున్న పని యందు ఖచ్చితంగా ఏకాగ్రత కుదిరి తీరుతుంది. ఉదాహరణకు, నీవు బాణంతో గురిచూచి లక్ష్యమును కొట్టేటప్పుడు పూర్తి ఏకాగ్రతతో గురిపెడతావు కదా, అదే ఏకాగ్రత అంటే. ఏకాగ్రత అనేది మెదడు చేసేటటువంటి పని. కొంత సాధన చేస్తే ఎవరికైనా ఏకాగ్రత అలవాటు అయి తీరుతుంది. నిజానికి విద్యార్థి దశలో ఉన్నవారికి ఏకాగ్రత చాలా ముఖ్యమైనది. సాయిరామ్.